హాయ్ ఫ్రెండ్స్, నేను సత్య. వెల్కమ్ టు మై ఛానల్ శ్రీ క్రియేటివ్ వరల్డ్. ఇప్పుడు మిర్రర్స్తో బాల్ ఎలా చేయాలో నేను చూపిస్తాను. దీన్నే డిస్కో బాల్ అని కూడా అంటారు. దీనికోసం మనకు కావాల్సిన మెటీరియల్ మోల్డెడ్ క్లే, బాల్, ఏదైనా థ్రెడ్ అండ్ మిర్రర్స్. చిన్న చిన్న మిర్రర్స్ తీసుకున్నాను నేను. ముందుగా నేను ఫెవిక్రిల్ మోల్డెడ్ క్లే తీసుకుంటున్నాను. దీంట్లో 2 పార్ట్స్ ఉంటాయి కదా, ఆ 2 పార్ట్స్ని తీసుకుని బాగా మిక్స్ చేసుకోవాలి. క్లే హ్యాండ్స్కి స్టిక్ అవ్వకుండా పౌడర్ యూస్ చేస్తున్నాను. ఇలా క్లేని బాగా మిక్స్ చేసుకున్న తర్వాత అది పక్కన పెట్టుకుని ఒక ప్లాస్టిక్ బాల్ తీసుకున్నాను. దానికి ఇలా హోల్ చేసుకోవాలి. ఇలా హోల్ చేసుకున్నాం కదా, ఎగ్జాక్ట్ దీని ఆపోజిట్లో ఇంకొక హోల్ ఇప్పుడు మనం క్లే తీసుకున్నాం కదా, దాన్ని తీసుకుని ఇలా బాల్ చుట్టూ పేస్ట్ చేసుకోవాలి. ఇలా నేను బాల్ చుట్టూ క్లేని స్టిక్ చేశాను. మీరు కొంచెం కొంచెంగా చేసుకోండి, నేను చూపించడానికని కంప్లీట్గా చేసేసాను. ఇప్పుడు ఫెవికాల్ తీసుకున్నాను, దాని బాల్ మీద కొంచెం కొంచెంగా అప్లై చేసుకుంటూ మిర్రర్ స్టిక్ చేసుకోవాలి. ఇలా ఫెవికాల్ కొంచెం అప్లై చేసి మిర్రర్స్ని స్టిక్ చేయాలి. మిర్రర్స్ని గట్టిగా ప్రెస్ చేయాలి. ఇలా ప్రెస్ చేయడం వల్ల
ఇలా క్లే కనిపించకుండా పక్కపక్కన స్టిక్ చేసుకోవాలి దగ్గరగా. ఒక్కొక్కటిగా మిర్రర్స్ అన్ని స్టిక్ చేసుకున్న తర్వాత ఇలా కంప్లీట్ అయిపోతుంది బాల్. దీన్ని 1 డే బాగా డ్రై అవ్వనివ్వాలి. ఇప్పుడు మనం ముందు నాట్ వేసుకున్నాం కదా, దాన్ని ఓపెన్ చేసుకోవాలి. ఒక చిన్న నాట్ నుంచి ఆ హోల్లోంచి వస్తుందేమో చూస్తున్నాను, రావట్లేదు కదా. అక్కడికి ఎక్స్ట్రా పార్ట్ని కట్ చేసుకుని ఇలా క్యాండిల్ ఏదైనా తీసుకుని దీన్ని కొంచెం ఇలా స్టిక్ చేసుకోవాలి. అది స్టిక్ అయిపోతుంది. ఇప్పుడు బాల్ రెడీ అయిపోయింది ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మీరు నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.